ދެން އޮތީ ޑޮލަރުގެ މައްސަލަ. ޑޮލަރު މިގޮތަށް ވަކި އަގެއްގަ ހިފަހައްޓައިގެން މިކަންކަން ކުރާކަން ވަންޏާ މީ ހަމަ އެކަހަލަ ސިމިލާ މައްސަލަ. މީން އެންމެ ބޮޑަށް ފުރަތަމަ ދަތިވާ މީހުންގެ ތެރެއިން މިއުޅެނީ އިންޑަސްޓްރީ. އިނގޭތޯ ޓޫރިޒަމް ސިނާއަތް. ހަމަ ހުރިހާ ރިސޯޓްތަކުން، ހުރިހާ ރިސޯޓްތަކުން. މީގަ މަޓީއެއް ނޫން. މަޓީއެއް ނޫން މީގަ. ހަމަ ވަކިވަކި ރިސޯޓްތަކުން، ހަމަ ހުރިހާ ރިސޯޓްތަކުން ކެރެންވީ ބުނަން މީ ތިމަންމެން ގަބޫލުކުރާ އެއްޗެއް ނޫނޭ. އަދި އަމްދުން ތިމަންމެންނަކަށް މި ތަކްލީފެއް ނޫފުލޭނެ. މުއިއްޒަށް އެނގިވަޑައިގަންނަވަން ވާނެ. އެނގިވަޑައި ނުގަންނަވަންޏާ ހަމަ ގައިމުވެސް މިކަހަލަ މާލީ ކަންކަމުގަ އިސްކޮށް އުޅުއްވާ އެއްބޭފުޅެއް އެމްއެމްއޭ ގަވަރނަރު. އޭނައަކީ އަޅުގަނޑު ކައިރީގަސް އުޅުއްވި ބޭފުޅެއް. އެމީހުންނަށް އެނގެން ވާނެ. މިކަހަލަ ކަންތައް ގާނޫނަކުން ފާސްކޮށްގެން މިކުރަނީ ހަމަ ޚުދުމުޚްތާރު ސިފަ މިއަށް ގެންނަން. އެއީ މިމީހުންނާ މަޝްވަރާކޮށްގެން ޓޫރިޒަމް އިންޑަސްޓްރީން ބުނެފަ އޮތީ 10 ޕަސެންޓަށް ވުރެ ބޮޑު އަދަދެއް ތިބޭފުޅުން ވިދާޅުވެއްޖެ ތިމަންމެންނަށް ދަތިވާނެ. ރިސޯޓްތަކަކީ ވެސް ބައިވަރު ޑޮލަރު ދީގެން އެމީހުން ކަންތައްތަކެއް މި ކުރާ ބައެއް ދެއްތޯ؟ އެމީހުން ރިސޯޓް ހަދަން ނެގި ލޯންތަކާ އެއްޗެއް އަދައެއް ނުކުރެވޭނެ ދިވެހި ރުފިޔާ. ދެން ދިވެހި ރުފިޔާ މިހާރު އެންމެ ފަސޭހަ ކުރެވޭ ކަންތައް ދޯ އަޅުގަނޑުމެން ޓޮއިލެޓް ޕޭޕަރުގެ ބަދަލުގަ ޓޮއިލެޓުގަ ހުންނަން ޖެހެނީ ދިވެހި ރުފިޔާ ކަންނޭނގެ. އެހާ ވަރަށް މި ސަރުކާރުގެ އިހުމާލު މިއޮތީ ދިވެހި ރުފިޔާގެ އަގު ވައްޓާލާފަ. އިނގޭތޯ؟ އެހެންވީމަ ކޮންމެ ރިސޯޓަކުން އެބަޖެހޭ މަޓީން ބުނަނީ ކީކޭތޯ؟ މަޓީން ނިންމަނީ އެ ދޫކޮށްލާ. މިހާރު ކޮންމެ ރިސޯޓަކު އެބަޖެހޭ ބުނަން ތިމަންމެންނަކަށް މިކަން ނުކުރެވޭނެ. ދެން އަޅުގަނޑު ހަމަ މި ދެންމެ އަޅުގަނޑާ ސުވާލު ކުރެއްވި ސުވާލަށް ޖަވާބު ދިނުމުގެ ކުރިން ވެސް މި ވާހަކަ ދެއްކުނީމަ މަލީހަށް އަޅުގަނޑު ދޫކޮށްލާ ސުވާލެއް. މިހާރު ރަންބިސް އަޅާ ކުކުޅު މަރުވެއްޖިއްޔާ، ނޫނީ މާބޮޑަށް ބަލިވެއްޖިއްޔާ، ބިސް އަޅާފާނެ ބާ؟ ރައީސް، މިހާރު ރަންބިސް އަޅާ ކުކުޅުގެ ބަދަލުގަ ދިމްޔާތުގެ ހާލެއްކަމަށް ވަނީ މި. އެހެންވީމަ ހާލެއް ވެއްޖެ ހަމަ ގައިމުވެސް ބިހެއް ނާޅާނެ ދެއްތޯ؟ މި ދައުރަކު ބިހެއް ނާޅާނެ. އެހެންވީމަ މިހާރު ހުރިހާ ރިސޯޓްތަކަށް، އިނގޭތޯ؟ ހުރިހާ ރިސޯޓްތަކަށް އެމީހުން މި ތަކްލީފު މި ބުރައިން އެމީހުންނަށް ވަނީ ގެއްލުން. އެހެންވީމަ ހުރިހާ ރިސޯޓްތަކެއް މިހާރު ބަންދު ކުރިޔަސް އެމީހުންނަށް ވާ ގެއްލުން ކުޑަ ކުރެވޭ. ކުޑަ ކުރެވޭނެ. އެހެންވީމަ މިދާގޮތަށް ދާކަމަށް ވަންޏާ ރިސޯޓްތަކެއް ބަންދު ކުރާނެ. އާދެ ރައީސް. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ މިއީ ފާސައިޓެޑްނަސް ނޫނީ ނުވިސްނާ އަޅާ ފިޔަވަޅު ސަރުކާރުން. އެހެންވީމަ ސަރުކާރަށް ލާރިތަކެއް ލިބިދާނެ ކަމަށް ހީކޮށް މި ޓެކްސް ކުރީމަ، މިގޮތަށް ޓެކްސް ކުރީމަ، އެ ހުރިހާ ތަނެއް ބަންދުވީމަ ކޯޗެއްހޭ ލިބޭނީ؟ އާދެ ރައީސް. ލިބޭނެ އެއްޗެއް ނޯންނާނެ. ނޯންނާނެ ރައީސް.